พี่น้อง สวัสดีค่ะ สวัสดีค่ะเพื่อนๆ มื้อนี้ก็สิมาอัปเดตผู้ใหญ่บ้านฟินแลนด์นะคะ กับน้องเพลงพิมรดานะคะ น้องเพลงพิมรดานะคะ เพื่อน ตอนนี้ก็ตกลงนะคะ บ่อยู่ในค่ายโตเกียวอีกแล้วพี่น้อง เพิ่นเลือกที่สิไปอยู่กับแพรวพราวนะคะ เพื่อนๆ เนาะ เพิ่นก็ประกาศออกทางสื่อเรียบร้อย เพิ่นเลือกทางพุ้นนะคะ เพื่อนๆ เนาะ ส่วนผู้ใหญ่บ้านฟินแลนด์ก็ขอให้ปังๆ งานเข้าเยอะๆ นะคะเพื่อนๆ งานเข้าเยอะๆ เนาะ เพิ่นว่าเพิ่นนั่นเฮ็ดดีก็เฮ็ดดีนำคนบ่ขึ้น ผู้ใหญ่บ้านเนี่ยเพิ่นน่ะ เพิ่นเคยไป เพิ่นนั่นไปหาหมอที่อันสักยันต์น่ะ เนื่องจากดวงผู้ใหญ่บ้านเฮ็ดคนบ่ขึ้นพี่น้อง เฮ็ดดีส่ำใดก็บ่ได้ดีนะ แต่ว่าเพิ่นดังนะคะ แต่ช่วงนี้น่ะผู้ใหญ่บ้านเพิ่นน่ะเนื้อหอมแฮงนะ แต่เว้าพื้นว่าทำดีกับคนน่ะ ทำดีบ่ขึ้น พอได้ดีแล้วเขาก็ตีจากนะ ก็เลยมาเว้าให้ฟังนะคะ คนจั่งผู้ใหญ่บ้านน่ะ เฮ็ดดีนำคนบ่ขึ้นอีหลีนะคะ ได้ดีเขาก็หนีจากนะ บ่เห็นค่า บ่เห็นคุณค่าซ้ำพี่น้องนะคะ ส่วนน้องเพลงพิมรดาเนาะ เพิ่นก็ตัดสินใจที่ไปอยู่นำคนดังนะคะ แพรวพราวแล้วนะ ก็แล้วแต่เด้อ ใครจะติดตามก็ติดตามเด้อพี่น้อง แต่ว่าพวกเราชมรมผู้ใหญ่บ้านฟินแลนด์นะ เรารักคนที่มีสัจธรรมนะคะ ไม่นอกลู่นอกทางนะเพื่อนๆ เนาะ บ่ทำผิดศีลธรรมแค่นี้เฮาก็ดีใจแล้วผู้ใหญ่บ้าน เจ้าสิอยู่เป็นโสดให้เนื้อหอมไปเลยนะ ให้ดังๆ ไปโลด บ่ต้องมีดอกคำว่าครอบครัวน่ะ แบบนั้นน่ะ เนาะ